안녕하세요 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 저희 거의 1년만에 행복합니다 가을에 어울리는 곡이고요 저희가 서정적인 거 굉장히 포인트인 것 같아요 저희가 항상 롤리폴리 러비다비 신나고 경쾌한 음악북을 하셨는데 특별한 음악북도 붙어서 이런 분들을 좋아해 주셨습니다 정말 좋겠습니다 넌 많이 나를 울게 하는 넌 많이 나를 울게 하는 넌 많이 나를 울게 하는 넌 나의 덕세도 당겨 넌 많이 나를 울게 하는 우리의 고생이 너의 구입 넌 많이 나를 울게 하는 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 지금 오픈스튜디오에서 티아라의 느낌이란 촥가 이어집니다 느낌 아니까 감사합니다.